ప్రయాణికుల రద్దీని దృష్టిలో పెట్టుకుని నవంబర్ 2 నుంచి జనవరి 1వ తేదీ వరకు విజయవాడ మీదుగా 100 ప్రత్యేక రైళ్లు నడపనున్నట్లు అధికారులు మంగళవారం ప్రకటించారు. తిరుపతి నుండి ఔరంగాబాద్ నవంబర్ 6 నుంచి 27 వరకు ప్రతి ఆదివారం, ఔరంగాబాద్ నుండి తిరుపతి నవంబర్ 7 నుంచి 28 వరకు ప్రతి సోమవారం, తిరుపతి నుండి అకోలా నవంబర్ 4 నుంచి డిసెంబర్ 30 వరకు ప్రతి శుక్రవారం, అకోలా నుండి తిరుపతికి నవంబర్ 6 నుంచి 2023 జనవరి 1వ తేదీ వరకు ప్రతి ఆదివారం, హైదరాబాద్ నుండి తిరుపతి నవంబర్ 7 నుంచి 28 వరకు ప్రతి సోమవారం, తిరుపతి నుండి హైదరాబాద్కు నవంబర్ 8 నుంచి 29 వరకు ప్రతి మంగళవారం, విజయవాడ నుండి నాగర్సోల్కు నవంబర్ 4 నుంచి 25 వరకు ప్రతి శుక్రవారం, నాగర్సోల్ నుండి విజయవాడకు నవంబర్ 5 నుంచి 26 వరకు ప్రతి శనివారం నడపనున్నట్లు తెలిపారు. కాకినాడ టౌన్ నుంచి లింగంపల్లి నవంబర్ 2 నుంచి 30 వరకు ప్రతి సోమ, బుధ, శుక్రవారాల్లో, లింగంపల్లి నుండి కాకినాడ టౌన్ నవంబర్ 3 నుంచి డిసెంబర్ 1 వరకు ప్రతి మంగళ, గురు, శుక్రవారాల్లో ప్రత్యేక రైలు నడపనున్నట్లు వివరించారు. కాజీపేట నుండి తిరుపతికి, తిరుపతి నుండి కాజీపేటకు రైళ్లు నవంబర్ 8 నుంచి డిసెంబర్ 27 వరకు ప్రతి మంగళవారం, మచిలీపట్నం నుండి సికింద్రాబాద్, సికింద్రాబాద్ నుండి మచిలీపట్నం రైళ్లు నవంబర్ 6 నుంచి డిసెంబర్ 25 వరకు ప్రతి ఆదివారం నడుస్తాయని తెలిపారు.